ไปเบิ่งหมอลำคณะเสียงวิหก ไปเบิ่งหมอลำคณะเสียงวิหก มีนกพงศกรและก็น้องอาอาย พี่น้องทั้งหลายให้ไปม่วนนำกัน วันที่ 15 มิถุนายน 2568 นี้ คอนเสิร์ตปิดฤดูกาลปีที่ 5 หมอลำเสียงวิหก นกพงศกร สิทำการแสดงที่หน้าปั๊ม ปตท. สามพร้าว บ้านหนองสีหู ตำบลสามพร้าว อำเภอเมือง จังหวัดอุดรธานี พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย แพรธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลูกเอก ท็อฟฟี่ ปริม โอน หมูหยอง ส้มโอ ใบเตย ยายนุ ย่าเคียง กำนันแพ้ จงอาง ยายไฝ โอ้โห ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 15 มิถุนายน 2568 นี้ พบกันที่หน้าปั๊ม ปตท. สามพร้าว บ้านหนองสีหู ตำบลสามพร้าว อำเภอเมือง จังหวัดอุดรธานี ม่วนและสนุกแน่นอน